11ยุคตันปริตมยาอารมณ์เมงลาวาเชนจมารุ11ยุคตันกาเนตินเสร็จปีนี้จาဖြစ်တယ် exclusive interview กันนากาเนจูโซไล่ไปเลยအခုတင်ဆက်ပေးမှာကတော့2020ရွေးကောက်ပွဲမှာဝင်ရောက်ရှင်ပြိုင်မဲ့လူငယ်ကိုယ်စားလှယ်လောင်းတဦးဖြစ်တဲ့ကိုနေရန်ဦးရဲ့2020ရွေးကောက်ပွဲဝင်ရောက်ရခြင်းအပါအဝင်ရွေးကောက်ပွဲအတွက်ပြင်ဆင်နေမှုအကြောင်းတွေနဲ့လက်ရှိနိုင်ငံရေးအခြေအနေပေါ်သုံးသပ်ချက်တွေကိုကျွန်တော်တို့11ရုပ်တံရဲ့အကြီးတန်းအက်ဒီတာကိုလူမနိုင်ကတွေ့ဆုံမေးမြန်းပြီးတင်ဆက်ပေးထားပါတယ်ဟုတ်ကဲ့ကိုနေရင်မင်္ဂလာပါဗျဟုတ်ကဲ့မင်္ဂလာပါခင်ဗျဟုတ်ကဲ့ဟုတ်အဲ့တော့ကျွန်တော်ပထမဆုံးပေါ့လေဒီ2008ဖွဲ့စည်းပုံအခြေခံဥပဒေအော်ကနေပြီးတော့ကျင်းပမယ်ပါတီစုံဒီမိုကရေစီထွတ်ထွေးရွေးကောက်ပွဲပေါ့လေဒီ2020ပါတီစုံဒီမိုကရေစီထွတ်ထွေးရွေးကောက်ပွဲကိုဒါဝင်ရောက်ရှင်ပြိုင်ဖို့အတွက်ဟုတ်ကဲ့ဘာကြောင့်ဆုံးဖြတ်ခဲ့တာလဲပေါ့လေဟုတ်ကဲ့ဟုတ်အားလေးကိုကျွန်တော်အရင်ဆုံးပြပြပေးပါဟုတ်ကဲ့ကျွန်တော်တို့ကတော့လက်ရှိပေးထားတဲ့ပေးထားချက်ပဲဗျာနော်ပေးထားချက်တွေကကျွန်တော်စောအောင်ပါတော့လက်ရှိပေးထားချက်ကတော့2008ဖွဲ့စည်းပုံအခြေခံဥပဒေအဲ့ဒါနေပေါ်လာတဲ့နိုင်ငံရေးအခင်းအကျင်းတစ်ခုပေါ့ဒီဟာလေးတစ်ခုကနေပဲကျွန်တော်တို့ရှိနေတဲ့အနေအထားတစ်ခုနဲ့စောအောင်ပါအဲ့တော့အခုမေးတာကိုဖျက်ရမယ်ဆိုရင်ဘာကြောင့်ရွေးကောက်ပွဲဝင်တာလဲဆိုတော့ကျွန်တော်တို့ကအဓိကတော့နိုင်ငံရေးအသစ်ကိုသွားကြင်တာဗျာနိုင်ငံရေးအသစ်ကိုသွားကြင်တာပေါ့နော်နိုင်ငံရေးအသစ်ဆိုတာဘာလဲဆိုတော့နိုင်ငံရေးအဟောင်းမဟုတ်တာပေါ့ဗျာဟိုအခုနိုင်ငံရေးအဟောင်းဆိုတာကို Facebook မှာမြင်နေရတဲ့အတိုင်းပဲကျွန်တော်တို့လက်ရှိကြုံနေရတဲ့အနေအထားတစ်ခုပေါ့နော်ဟုတ်ညီငွေစိတ်ပြည့်ပြီးတော့တစ်ခါလေကြာရင်ရွှေရှာဖို့တော့ကောင်းတဲ့အနေအထားတစ်ခုပေါ့ကျွန်တော်တို့ကအဲ့ဒီအနေအထားနဲ့ခွဲထွက်ပြီးတော့ကျွန်တော်တို့ကနိုင်ငံရေးအသစ်ကိုသွားကျင်တာပေါ့တကယ်တော့နှုံးဆက်အခြေပြုတဲ့နိုင်ငံရေးပညာအခြေခံတဲ့နိုင်ငံရေးအထူးသဖြင့်လူမချတဲ့နိုင်ငံရေးနိုင်ငံရေးတက်တက်ရှင်းရှင်းဆော့ရပုံစံမျိုးပေါ့ဒါမျိုးကိုကျွန်တော်သွားကျင်တာပြီးတော့အဲ့တော့ကျွန်တော်ရွေးကောက်ပွဲဝင်ပါတယ်ခင်ဗျဟုတ်ကဲ့ဘာလဲလူတွေကလည်းကျွန်တော်ပြောကြပါတယ်နိုင်ငံရေးအသစ်ဆိုတာကိုယ်ပါမှအသစ်လားပေါ့နော်အဟောင်းကကိုယ်မပါရဟာလားအဲ့လိုတော့မဟုတ်ပြီကျွန်တော်တို့ကဘာလဲဆိုတော့ဟိုကနိုင်ငံလုပ်တယ်ဆိုတာအဓိက philosophy ခံရတယ်ပေါ့နော်ကျွန်တော် office မှာကျောင်းတက်တော့လည်းဟိုကျွန်တော်ရဲ့ mentor လုပ်တယ် British parliament member ကပေါ့နော်သူကကျွန်တော်ဒီ office မှာတနေ့ရှိတဲ့ကာလတည်းကိုယ့်ရဲ့ political philosophy ကိုခံအောင်လုပ်မအောင်လုပ်လို့ပြောတယ်ဘာကြောင့်လဲဆိုကျောင်းပြီးသွားရင်တကယ့်နိုင်ငံရေးဝင်လို့ပြလာရေးဆိုသိပြီးတော့လူကစဉ်းစားဖို့တော့အချိန်သိမရှိတော့ရမ်းပင်ပန်းပြီးတော့ဒီမှာမှားတယ်မှန်တယ်ဖြစ်မှာဆိုတော့အဲ့တော့ကိုယ့်ရဲ့ဒီ philosophy ကိုခံအောင်လုပ်လို့သူမှာခဲ့ကျွန်တော် office မှာနေတဲ့တနေ့တွေလည်းphilosophy ခံရလောက်ခဲ့တယ်ပေါ့နော်အဲ့တော့ကျွန်တော်ပြောနေတဲ့နိုင်ငံရေးအသစ်ဆိုတာပါလဲဆိုတော့ဒီနည်းနည်းတော့ philosophical sense နဲ့သူတတားကိုကျွန်တော်နားလည်လွယ်အောင်လို့စကားလုံးလေးနဲ့ပြောလို့ရပါတယ်အဲ့တော့နိုင်ငံရေးအသစ်မှာကျွန်တော်တို့ဟိုဟာကျွန်တော်တို့တိုင်းနဲ့အချက်၃ချက်ရှိတယ်ပေါ့နော်အချက်၃ချက်ရှိတယ်နံပါတ်၁ချက်ကပါလဲဆိုတော့နှုံးဆန်အခြေပြုနိုင်ငံရေးပြနှုံးနေဆန်တွေပေါ်အခြေခံထားတဲ့နိုင်ငံရေးအင်္ဂလိပ်လိုပြောရင် principle ရှိတဲ့နိုင်ငံရေးပေါ့နော်ကျွန်တော်တို့ principle ရှိတယ် idealistic ရှိတယ်ဆိုတဲ့အားမျိုးပြောတယ်လူတွေကနှုံးနေဆန်တွေပေါ်တော့အခြေမပြူးဆိုရင်ကိုအာနာမရခင်တော့ပြောတာတမျိုးကိုအာနာရတာကပြောတာတမျိုး flip flop တွေဖြစ်တတ်တယ်ဟိုဘက်တွေပဲပြောင်းတာမျိုးတွေဖြစ်တတ်တယ်ပေါ့နော်အဲ့လိုမျိုးမဖြစ်ဘူးကျွန်တော်တို့ကတကယ် idealistic နဲ့နှုံးနေဆန်တွေပေါ်အခြေခံပြီးတော့ကျွန်တော်နိုင်ငံရေးကိုစောင့်မယ်ပေါ့နော်နိုင်ငံရေးကိုတော်မယ်တစ်ချက်နှုံးဆန်အခြေခံနိုင်ငံရေးဒုတိယချက်ကဘာလဲဆိုတော့ပညာအခြေခံနိုင်ငံရေးပြဆိုတော့မြန်မာပြည်မှာတည်တဲ့အတိုင်းပဲလေ policy တခုကိုချမယ်ဆိုရင်တင်းနိုးသောအကြံပေါ်တဲ့အကြံ policy ဖြစ်ရင်ဆိုပြီးလောက်ကြတယ်မြန်မာ policy maker တွေကတကယ်ကိုသူတည်သနာတွေပညာရှင်တွေနဲ့မတိုင်မြင်မဲ့လောက်ကြတယ်ကျွန်တော်တို့ကအဲ့လိုမျိုးမဟုတ်ဘူးပြကျွန်တော်နိုင်ငံရေးအသစ်မှာတော့ကျွန်တော်တကယ်ကို evidence based policy making ပေါ့နော်တကယ်ကိုပညာကိုအခြေခံထားတဲ့ policy making တွေချမယ်အဲ့ဒါနဲ့ပို့ဆိုတာပါလဲဆိုကျွန်တော်တို့ rationality ဖြစ်မယ်ပေါ့စင်ကျင်တုံတရားရှိတဲ့နိုင်ငံရေးဖြစ်မယ်ပေါ့မြန်မာပြည်မှာစင်ကျင်တုံတရားတားရေးမရှိတဲ့အတွက်တစ်ခါလေကြာရင်နိုင်ငံရေးမှာက bad တွေရမ်းပါတာဖြစ်တဲ့အတွက်ကျွန်တော်တို့ကချစ်ချင်းမုန်းချင်းရရှေ့ထွက်လာပြီးတော့ကျွန်တော်တို့ရဲ့စင်ကျင်တမှုတရားနောက်ကျလာတယ်ပေါ့နော်အဲ့လိုနေတာတော့ရှိရဲ့အဲ့တော့ဒုတိယချက်ကိုပြန်ပြီးပြောမယ်ဆိုရင်တော့ပါလဲဆိုကျွန်တော်တို့ကပညာအခြေခံနိုင်ငံရေးပေါ့နော်နောက်ဆုံးတတိယချက်ကတော့လူမချတဲ့နိုင်ငံကြီးပြလူမချတဲ့နိုင်ငံကြီးဆိုတော့ကနိုင်ငံကြီးမှာအကူတိပါတယ်ဒီကိုအตาရဖို့ကိုအနိုင်ရဖို့ဆိုရင်နောက်ကျိုးကိုဒါနဲ့ထိုးလို့ဝင်မလေဘူးခြေပြက်ခုတ်ဖို့လည်းဝင်မလေဘူးပေါ့နော်နိုင်ငံကြီးကတကယ့်ကိုဓာတ်တိဖြစ်တယ်ပေါ့ညစ်ပတ်တယ်ပေါ့တိုးတော့ကျွန်တော်တို့ကအဲ့ဒီအစဉ်လာကနေခွဲထွက်ပြီးတော့တကယ့်ကိုနိုင်ငံကြီးကိုတတ်တတ်ရှင်းရှင်းစောင့်မယ်လူလုံးဝမချဘူးပေါ့နော်ကျွန်တော်မှခိုင်မာတဲ့ principle ရှိတယ်ဟိုလူမချဘူးတိုးတော့ကျွန်တော်မူကိုတော့ပြောမယ်ကျွန်တော်နှုံးဆန်ခြေပြူထားတာဖြစ်တယ်တကယ်လို့နှုံးနေဆန်နေနဲ့ချိုးပေါက်ထားပြီဆိုရင်ချိုးပေါက်တဲ့အစိုးရတော်လည်းကောင်းချိုးပေါက်တဲ့အတိုက်ခံမဲ့တော်လည်းကောင်းကျွန်တော်တို့ကပြောမယ်ပြောတဲ့ခါမှလည်းခက်ဆက်ဆက်ပြောမယ်ခက်နာနာပြောမယ်တော်တော်ဒါစီကျွန်တော်တို့မူကိုပြောတာကျွန်တော်လူကိုမပြောဘူးပေါ့နော်ပြန်ပြီးချုံရမယ်ဆိုရင်နိုင်ငံရေးအသစ်ဆိုတာကအချက်၃ချက်ရှိတယ်နှုံးဆန်ခြေပြူနိုင်ငံရေးပညာခြေခံနိုင်ငံရေးလူမချတဲ့နိုင်ငံရေးပြောဒါကိုကျွန်တော်တို့ပြောလဲဆိုနိုင်ငံရေးအသစ်လို့ခေါ်ပါတယ်ဟုတ်ကဲ့ဟုတ်ကဲ့တော့တစ်ချိန်ကတော့ကျွန်တော်ဒီတက်မတော်ဆောက်တာလက်ထပ်ပေါ့လေဆစ်အော်နာရှင်လက်ထပ်မှာလူငယ်တွေအများစုကနိုင်ငံရေးဆိုတာကိုယ်နဲ့မဆိုင်ဘူးလို့တွေးကြတယ်။ဟုတ်ကဲ့။အဲ့တော့ဒီနေ့ကာလပေါ့လက်ရှိကာလအချိန်ဒီမှာလည်းနိုင်ငံရေးကိုကြောက်ဆရာတစ်ခုလို့ပေါ့လေ။နိုင်ငံရေးဆိုကြောက်သွားပါပြီ။ကြောက်ဆရာတစ်ခုဆိုတဲ့သကလုံးမျိုးတက်လုံးမှာခက်ဆားလာတာကိုကျွန်တော်တို့သွားတွေ့ရ။တွေ့ရဆိုဒီကိုနေရံကလည်းနိုင်ငံရေးကိုစိတ်ဝင်စားတဲ့လူတွေတယောက်ဖြစ်တော့လေ။ဒီနိုင်ငံရေးကကြောက်ဆရာတစ်ခုလားပေါ့လေ။နောက်တစ်ခုကလူငယ်တွေနေနိုင်ငံရေးကိုဘာကြောင့်လုံတယ်လဲ။
วันนั้นไงเอ๋ปอมาตัวนี้เนี่ยบรรลุตัวละชิวซาเองเนี่ยบรรลุที่แบบพอสองเจ็ดสิ่งเดียวลงนี่เลยโอ้จันนนท์เนี่ยนิสัยแบบปองวันเจียนตามมาจันนนท์ตัวดูดีเนี่ยนิสัยเลยตัวยังก็ได้ตัวจังหวะนี้เนี่ยนิสัยเลยปะเนาะเราลงงานกันมาเอ็นจีโอตามมาลงนี่เลยลงงานดีเนี่ยนิสัยเลยปะเนาะจันนนท์เนี่ยนิสัยแบบตามมาเนาะนั่งไงอยู่เจ้าเสียลุลมาที่นู่นอย่างอันนี้ตัวนั่นเลยตัวลงงานดีจันนนท์กูได้เนี่ยลงงานปะนั่งไงอยู่เสกมันได้นั่งไงอยู่กูโอ้เสกมันได้นั่งไงจังเปลี่ยนออนไลน์มาสวยนี่เลยแต่คู่แบบตัวเราบาลเลยส่วนนั่งไงอยู่เท่าได้วงเงินเอาเงินบาปุระติดเสกมันได้ปะเนาะโอ้เท่าได้วงเงินตัวจันนนท์รู้เลยอยู่กับอะไรลูกผู้เราติดเส้นเหมือนเราตัวเราอะไรมาเลยเราในงานยูเราตัวส่วนนี้เดี๋ยวป่าวเนี่ยเปลี่ยนสิ่งนี้บ่พอจะลงเงินในงานยูเส้นเหมือนสัตว์ที่เราชอบบาเบลูกแบบส่งแต่มาเราที่ในงานยูก็แบบส่งเช่าอุ้ยก็จะนอนในลงเงินที่เราจะนอนสักคาบอยู่เนี่ยบ่ตัวนี้สูงที่ชนที่เอาบ่เนาะซีวายลงเงินติดเลยท้องเนี่ยท้องนั่งช่องนั่งท้องนั่งช่องนั่งเนี่ยบ่เนาะส่วนซีวายกองตะคุบเช่าบ่ป่าวเงินกองตะคุบเช่าบ่ส่วนพอเลยสิยาช้ำไม่ได้เลยตอนนี้พี่ว่าเนาะในงานมาชีเด็ดโพลิสิตโดโดแม่ในงานที่ตมาในงานชุดอ่อนเนี่ยไปช้ำแม่ละไอ้รอกูดีสิบวัยเวลล์ล่ะกูดีนุบินยาเวลล์ล่ะกูดีสาบิยิ่งตามุเวลล์ล่ะส่งแต่มาเราดีในงานที่สุดล้วนยาล้วนท่าระพีเด็ดเลยจันทร์โอในงานอยู่เปล่ามาอย่างมั้งเนาะไอ้รอจันทร์ที่น่าบาเวลล์ล่ะที่เชื่อมาในงานที่สุดเลเวอร์ที่ระพีเด็ดเลยลุงเงี้ยในงานที่สองคนท่าเดินเนี่ยกูดีได้ในงานที่มันลบูสุนามาในงานที่ลบได้ลุงเงี้ยอาบิตินเนี่ยลุงจันทร์ที่เนี่ยในงานนี้เราแบบจะเอาดีคลาสสิกโอ้ว่าวันนี้ได้แบบพูดสูจน์คลาสสิก definition นี่ถ้าเราบาลสุดก็มาดูเรื่อง interest เรื่องมาคุ้มกรองเฉลี่ยแบบโอ้เพราะที่ที่คุ้มมาเราย้อมมาแบบจีบย้อมมาเลยแต่มา office politics เฉลี่ยแบบเลยเที่ยวการเราดีลพิจารณาเที่ยวการพิจารณาในงานนี้มาเลยทุนนี่ละก็เอาแบบลูกพ่อสิมาลุงอาตั้งอาเสาร์เฉลี่ยจะโน่นในงานเราเปลือกปงสามยูเนชิสัตชินะเที่ยวในเที่ยวมาดูเรื่องมีเนชิลาวันนี้มาดูเรื่องมีเนเรามาจะโน่นว่าปงตุนี้จะกูเฉลี่ยไหมเรื่องสารเนชิสัตทำอยู่ว่าเราว่าบ่มาดูเรื่องชุดดองนี่ก็จะน่ารู้สึกสิพี่ว่ามีอะไรก็โลจินเนี่ยชุดดองบางอย่างมีโอเทลสุดเลยอุตส่าห์มีอะไรถ้าเราไหนเงี้ยบ้างครับเนี่ยโอเคก็น่ารู้ก็จะจะน่ารู้ก็ไปเตรียมยาตามเช่นนี้บ่เลยและสิ่งยุคก่อนเป็นคอมมิชชั่นบ่ก็มาทำยี่ลงแม่ปกว่าเราอันนี้ปฏิญาณนี่บ่อันนี้ประสูญยาเนี่ยแค่ทาร์เรตแต่คอมมิชชั่นนี่ถ้าพี่นี่เลยพี่นี่เราดีปฏิติดดีบ่เลยถ้าพี่ดูปฏิสูญเลยที่ทำงานนั่นเนี่ยงินจีนนั่นนี่จะจบไปใช่ไหมตู้น้องมาที่ท้องนาได้ปาร์ตี้ติดลีเลยใช่เลยแต่ตีบุกลาเลยใช่ไหมไปดีเอ้าเนี่ยได้ปาร์ตี้เลยใช่เลยบอกเลยไปดูฮิโลปาร์ตี้ติดดีปาร์ตี้เงินรวยตีบุกลาเลยเอ้าเนี่ยได้ปุ๊กุรีจบบอกเลยอยู่กับเวทีอาหารตามุเชนีเนี่ยที่อยู่กับเวมาเขียนนะเราที่ชินายเมลุยอมเล่นท่าเลยโอ้จันทร์ที่มาเนี่ยว่าก็ดีอยู่กับเวคอมมิชชั่นเลยจันทร์นั่นตรงนั้นตอนนั้นเช่นจะพิจารณาตู้จูซามาเว้ยเป็นว่าบ่เนาะถ้าแม้แต่อาณาจักรเลยตัวนี้อ่ะเว้ยเมเซ่แม่นๆกูจะนี่แม่นๆได้บ่เนาะอาณาจักรนอกตะคู่ก็บาเลยสรเราวันนี้พวกกองน่ะก็เราไม่ยอมสร้างจีลีลาให้เลยพี่ก็ได้โหยวยกอกไว้ได้สายยวยกอกได้สายกูยวยกอกซีกันนี่ตีนจัดลาล่ะลูกเราตุยอ่ะอะกูมีแต่โหเมกุ้งโหเราพี่อ่ะมั้ยสรอดิก็ซิมิกก็บาเลยสรพอที่คนเฉยงกูพี่อ่ะมาเปียอะกูอ่ะก็อาณาญาปาร์ตี้อ่ะบาเลยสรยวยกอกไว้คอมมิชชั่นอุปราโหคั่นกูชื่อเลยมะไอ้ลูกမျိုးเล่นปาร์ตี้อ่ะဖြစ်တယ်ဘယ်တော့ပဲยวยกอกไว้คอมมิชชั่นอ่ะรุ่นละบีเตียหมาดาบาเลยเปียวๆอสงตัดจ่าတော့ตู้ရဲ့บอสကอานายะပါတီလေဟုတ်တယ်မှာအဲ့တော့ NLD ဆိုတော့ဒါကကျွန်တော် NLD ဆိုတာမဟုတ်လို့ USDB မဟုတ်လို့ပြောတာမဟုတ်ဘူးကျွန်တော်တို့ဖွဲ့စည်းပုံခြေခံဥပဒေမှာပါနေရဲ့ဒီမဖြစ်တဲ့နဲ့စိုးမွေတခုပေါ့နော်အဲ့တော့မဆိုပါဆိုတော့ကျွန်တော်တို့ပြည်သူပါတီကအာနာယဆိုတာဖြစ်လာတယ်ထားပါတော့အဲ့တော့ကျွန်တော်တို့တင်နေကျွန်တော်တို့ကလည်းရွေးကော်ခံပါပဲရွေးကော်တည်တယ်လေသူတို့ရဲ့ဘอสကဘယ်လိုလဲကျွန်တော်တို့လေဟုတ်တယ်မှာသူတို့ရဲ့ဘอสကဘာကြောင့်ကျွန်တော်တို့ကသူတို့ခံတာပေါ့အဲ့တော့ဒီဖွဲ့စည်းပုံခြေခံဥပဒေမှာဒီလိုမျိုးရွေးကော်နဲ့အာနာယပါတီကိုဈာရီကတားကြောင်မဖြတ်တည်ရောဒီကဘယ်ဘယ်လိုက်မှာလားညတ်တမှာလားဆိုတော့မိကုံကတော့အမြဲတမ်းတော့မင်းနေအောင်ပါပဲဗျာအဲ့တော့အခုမိကုံကိုဖျားမယ်ဆိုတော့ဒီချက်ကိုတော့ကျွန်တော်တို့ဖွဲ့စည်းပုံခြေခံဥပဒေပြီးတော့အဲ့ဒါကိုပြင်ရမယ်ရွေးကော်ကိုလွတ်လပ်ပြီးတခြားအဖွဲ့အစည်း independent body ဖြစ်လုပ်ကိုလောက်မယ်အာဏာပါတီနဲ့ပြင်လွတ်ထားဖို့လို့လို့ဗျာတာကြောက်ဖြတ်ဖို့လို့ပါဘောနော်ဟုတ်ကဲ့ဟုတ်ကဲ့အဲ့တော့ဒီကိုနေရန်ကစာလက်ရှိဆိုရင်2020ကောပွဲကိုတမယုမဲဆန်းနံနေဟုတ်ကဲ့ဟုတ်ကဲ့ဒီလွတ်တော်ကိုကိုယ်စလဲလောင်းပေါ့နော်ဒီကတမဝင်အောင်ရှင်းပြမယ်အခြေအနေပေါ့ဟုတ်ကဲ့တမရုပ်ကိုဘာဖြစ်လို့ယူလိုက်တာလဲဟုတ်ကဲ့နောက်တစ်ခါကျတော့တမရုပ်မှာလည်းကိုနေရန်ဦးနဲ့ပြိုင်ဘက်တွေဖြစ်လာမယ်အခြားပါတီကကိုယ်စလဲလောင်းနေရဲ့အခြေအနေကိုပေါ့ဘယ်လောက်ထိလေ့လာထားပြီးလဲပေါ့လေဟုတ်ကဲ့အဲ့ပုံမှာကိုယ်ရုံချင်မှုပြောင်းရှင်းနေလဲဟုတ်ကဲ့တမရုပ်ကိုဘာကြောင့်ယူလာလဲပေါ့နော်ကျွန်တော်အချက်3ချက်ရှိတယ်တော်တော်ပုဂ္ဂလိကခံစားချက်နောက်တော့ဒီမြို့နယ်အခြေအနေနဲ့နောက်တမိုင်းစင်တာရပါပေါ့နော်ဒီကျွန်တော်ဒီ3ချက်ကိုရှင်းပြပါဒီတစ်ကပုဂ္ဂလိကခံစားချက်ပေါ့ကျွန်တော်ကဟိုနိုင်ငံရေးသမားဆိုတော့ညာလဲကျွန်တော်မှာတပိုင်းကကျွန်တော်မှာအနုပညာဆက်ရှိတယ်ပေါ့နော်ကျွန်တော်ငငယ်တော့ကျွန်တော်စာရေးစာဖြစ်ချင်တယ်ကျွန်တော်ပဋိမာကျောင်းတက်တော့ကျွန်တော်စာအစည်းတွေရေးတယ်ကျွန်တော်ကပြားတွေရေးတယ်ပေါ့နော်ကျွန်တော်မှာအနုပညာ sense ကအမြဲရှိတယ်အနုပညာဆိုအထူးသဖြင့်ဒီစာရေးခြင်း sense ပေါ့နော်အဲ့တော့
จังหวะก็เนี่ยมันนี่เรื่องดีเองมากกว่าเลยตัวยังคนลายจังหวะที่เจสซี่ของตัวบุรีบีลางชาบุอินยังแกของตัวบุไปเลยแต่จังหวะเงี้ยเรียจังหวะมาชี้แก่เราสักทีก็ที่มาถ้วยนี่ตัวชิ้นเนี่ยจังหวะบอกว่ามือเนี่ยเสียไม่รู้เลยที่เอซีเนี่ยจังหวะบอกว่ามือมันยังใช่เลยก็นึกย้อนตัวมาที่เราสายเดือดที่เราเนี่ยจังหวะใส่มาไอ้ที่อะไรกูจะนิชิลงไหมจังหวะเลยกูจะนิชิลงไหมจังหวะยังคนมาแล้วกูเต็มมิชิวนะยังมันนี่เชียร์ปูมีอะไรสักทีก็ที่แกอินยังรู้เจสซี่รู้ดีบีลางรู้สักทีไอ้เราจันโอ้ยปกติก็แข็งตาจังก็ดารีก็ง่ายประมาณสิเลยตัวกมายมาสิเราไอ้จันโอ้ยปกติก็เต็มยมว่ากมายก็สิเราจุดเด็ดคือว่ามีเนี่ยเช่นนี้ก็โอ้จันโอ้ยนุ่มปีนี้ทำอะไรเช่นสายเจนสายดูที่อะไรเช่นเราถ้าพูดมาเลยจันโอ้ยบาลเลยจ้ะปีนี้อินเดียมาเลยได้เนี่ยคุยจันโอ้ยตีจวนเนี่ยลุกเช่นเราเนาะสุดท้ายจันโอ้ยอเมริกาเนี่ยจันโอ้ยมาซาบอยาเนี่ยกับบางวันเนี่ยไม่ได้ตั้งลุกเช่นออฟฟ์วันเนี่ยจันโอ้ยน่าจะมาซาร์คุยาเนี่ยเนาะสุดท้ายจันโอ้ยปีนี้เส้นลายยาเลยก้าวเนี่ยสุดท้ายกมายุกับบาลเลยสุดท้ายที่เมื่อวานมาสิเดียตักตัวกองส่งดีสิเดียมิวเนี่ยแบบจันทร์ที่เนี่ยจันทร์พม่าเนาะเป็นมิวเนี่ยมากระมาอยู่แล้วปีนี้ใช่กันมากองกระมาอยู่มาตักตัวคนละกูสิเดียตักตัวคนละกูไอ้คนละกูเดียตะเกียบเที่ยวตักตัวนี่แบบยังคงตักตัวบ้ามั้ยยังยาบ้าตอนนี้ตักตัวบ้ามั้ยนั่นก็ซีตักตัวบ้ามั้ยปีนี้ตักตัวบ้ามั้ยตะเกียบเมื่อวานกองส่งตักตัวเนี่ยกระมาอยู่มาสิเดียกระมาอยู่ก็ตักตัวเหมือนจะตักตัวเนี่ยมีวะเนาะอ๋ออะไรสิเดียนั่นก็โอ้เจ้าหน้าที่ของเราเนี่ยโอ้อาเป็นพอลิติสก์ปูวิโอพี่โอราปูมีอาวุธเนาะก็มาอยู่กับเด็กเขาเมดิคลาสปูมีอะไรนั่งงานทุกสิ่งมีแบบพอลิติเนี่ยยินดีเจ้าหน้าที่เราเสียบีเลยนะแล้วปกติก็แข่งซะเจ้ามีเนี่ยเฉยเลยเราต้องเช็คกับอะไรตัวทำไมเส้นลาบยาเด็กแค่นั้นก็มาอยู่กับลุลัยยาที่มาซาลุลัยยาก็มาอยู่มาซาเจ้าหน้าที่ของเราต้องเดินเข้ามาเดี๋ยวมาตะเคียนเอาเส้นเราตะเคียนนู่นเราก็ยินดูเราเดี๋ยวมาตะเคียนบ้านเราชาวมาตุเปย์สาแก่ละยังคงตักตัวมาสาแก่ละลุลัยยาที่มาสาแก่ละกมายมาสาแก่ละมีมาบีลุลัยเบียสาเลยยังคงตักตัวสาเลยยังคงตักตัวมาเชื่อเลยกมายมาเชื่อคนเนาะแล้วดูเรื่องก็บาลานซ์สุดละดิโมคราซีอะไรที่มาเป็นสาแก่ละก็จันทร์รูปปารีโอกราดีโอกราพิเรอุกุปุยปารีดูโอกราพิเรจันทร์กุมเมนซีอะไรก็ทั้งวันเชื่อเชื่อจังนั้นกองสังที่คนเนาะยี่ห้อของกองสังที่สุดละตัวเดโมคราซีเยอะประมาณสาแก่ละกมายยังคงตักตัวมาสาแก่ละยังคงตักตัวกมายมาเชื่อคนเนาะตมัยเส้นเส้นลายกมายว่ายังทุจริตนั่งไอ้เส้นลายจีเลยวะเนาะโอ้ยก็เว้ยเส้นลายจะโน้ตเปลี่ยนเบี้ยวอย่างทั้งคู่ก็กู้เสียมาเอเนดี้อันนี้เบี้ยววันเปลี่ยนเนี่ยหรือว่าอะไรตัวใช้มินดูวันเปลี่ยนอะไรอืมแม้กระทั่งใช้มินดูแต่แค่ว่าตมัยเส้นลายดูแลยี่สาแก่เรามีอยู่ดิโมคราซียี่สาแก่เรามีอยู่แต่แค่ว่าปัญญาเด็ดเดียวกู้ซาบิบิทักแก่เรามีอยู่สุดว่าไอ้ตมัยเส้นลายลงเดียจีเลยวะเนาะแล้วเปลี่ยนไม่เปลี่ยนไม่ตัวนั้นต้องเจ็บวะปุ่นลีก็แข็งซาเจ้มีเนี่ยเฉลี่ยเนี่ยตมัยเส้นลายจีมาบุญยาจันโอกมาอยู่ก็ยืดแบบเช่นไปเลยคุณเนี่ยเออใช่ป่ะเนาะทุกอย่างมีความเชื่อแต่จันโอเนี่ยจันโอเนี่ยชิมแบบอย่างเมื่อแต่เช้าปารีที่กุศลเล่าในจังจันโอเล่าตีเลยป่ะเนาะจันโอเบี้ยวไหนนะคือจันโอรู้ยุคกับเอาไหนพ่อแต่เช้าพ่อที่เนี่ยอันนี้จะถึงไหนชิมไปจันโอมาดูในลิงในตัวอะไรปัญหาอย่างปารีที่พี่ได้ด้วยเราปารีทับไปหมดอ่ะได้ในคุณกันได้จะชิมปัญหาอย่างมาเลยจันโอรู้เช่นอะไรพ่อจีมาบุญเลยพี่เราจันโอว่าคนนี้เชื่อจันทร์ว่างูจะทับไปงูจันทร์มันอยู่อย่างจันทร์ว่าปีวันนี้เนี่ยสุดาอันนี้ถ้าเชื่อจันทร์ว่างูจะเลวอะไรเนี่ยได้นั่นคือการทำมือชิบาร์ตัวต่อจันทร์รู้ยุคกับเอาไหนพูดจันทร์รู้ในเชนไหนจันทร์รู้ว่าตัวเด็ดนั้นเลวแต่ทับอย่างจันทร์กูรันเนี่ยวิสาชาพี่เลยจันทร์ทีมมาปาร์เรลุยอะไรที่เขาตัวเด็ดดีพี่ได้พี่ได้จันทร์รู้ว่าตัวเด็ดนั้นเราอากงเนี่ยแล้วจันทร์รู้เปลี่ยนแบบที่ว่าบ่เนาะตัวเย่นาวแข็งยาส่วนตัวปาร์เรลุกเลยไปโอ้นั่นแหละเจ้าสมุทรเลยสิแล้วตัวเราမျိုးเนี่ยหลุดๆจ่ายไม่จ่ายเลยเราก็กังวลติบาครับนะครับโอเคโอ้เนี่ยว่าถ้า30จ่อบ่ลิ34 35จริงๆลุงเหตุถูกผิดแต่บ่ลิโอเคนักงานเจ้ามาจ้องตะลาได้ถ้าคือปัญญาแท้ลุงเหตุเดียวผิดดิโอเคอะตะเกเรนပြောว่าเลยส่วนมาบีนักงานนี้เฉยนี่บ่มาบีนักงานนี้ผิดตันหมู่เฉยนี่มา2ผู้ด้วยดูด้วยผิดตันหมู่ได้จုံติหมู่ได้อานิถาอ่านเองก็ได้ครับแต่ว่าได้ติดชาได้ติดชาชื่อမြို့နိုင်ငံကြီးကလည်းမြို့နိုင်ငံကြီးခင်းကြီးကလည်းတော်တော်ရှုပ်ထွေးကက်ခဲနေနေတဲ့အနေထားတို့ကကျွန်တော်တို့ပြောရမှာပေါ့အဲ့တော့ဒီလိုအခြေအနေမျိုးမှာဒီလိုတက်တက်ကြွကြွလူငွေတယောက်ဝင်လာတယ်နိုင်ငံကြီးကိုအရင်တက်ကြွတယ်နိုင်ငံကြီးရန်လှုပ်ချင်တယ်ဒါမဲ့လို့နိုင်ငံကြီးရဲ့အနေထားကဟိုကျူရင်မဆပ်ဖို့ခက်တယ်ပေါ့လေခက်တော့ဒီနိုင်ငံကြီးမှာအရှုံးအနိုင်ဆိုတဲ့လောကဒဏ်မျိုးပေါ့လေဟိုခံနိုင်မယ်လို့မိကုန်မိယုံကြည်ထားလားဟုတ်ကဲ့အရှုံးနိုင်လောကနဲ့တွေ့ကြုံလာခဲ့ရင်ဘယ်လိုဆက်သွားမလဲဟုတ်ကဲ့ဟုတ်ကဲ့ပြောပါဦးနော်ဟုတ်ကဲ့ဒီလိုပဲကျွန်တော်တို့ conventional wisdom ပေါ့နော်ဟိုအများအမြင်နဲ့အထင်ရတော့ဒီရွေးကောက်ပွဲမှာကျွန်တော်တို့ party သေးလက်ဖြစ်တယ် NLD ကလည်းလက်ရှိထောင်စန်းစုကြည်ရဲ့ဩဇာလည်းရှိသေးတယ် NGA ကလည်းအင်အားကြီးပါတယ်ဆိုတော့
ปาร์ตี้ดีเดียชินิมาเก่าเราหรือเปล่าจะเอาเนาะถ้าเราคอมมิชชั่นเอาไว้สักอันยามีจังเลยว่าถ้าเกิดตัวเจ้าหน้ามาเลยเจ้าหน้าเราเอาไหนมาหาพี่ว่าเลยสิบาเอาเลยเราเนี่ยเราสองจีบูเราเจ้าหน้าไปเข้าบ้านถ้าเราติดเชื้อบ่ที่เราปุ๋ยจีระบาลเลยสิเราเจ้าหน้าในงานเลือดเลยสิเราเจ้าหน้าเราเยอะกว่าตัวเสาร์เลยอันนี้ต้องเสียมีมาบีเบลยาวนิ่มเลยสิเราเจ้าหน้าปุ๋ยเสกมันได้เลยเจ้าหน้าดีแล้วเจ้าหน้าเปลี่ยนเปลี่ยวบ้านเลยเนาะเจ้าหน้าเราเยอะกว่าตัวเจ้าหน้าในงานเลือดเลยสิเราเยอะกว่าตัวเสาร์เลยอันนี้ต้องเสียมีมาบีเบลยาวนิ่มเลยสิเราเจ้าหน้าปุ๋ยเสกมันได้เลยทีนี้เปลี่ยวมาสิเราเจ้าหน้าเราที่ short term interest long term interest ก็เจ้าหน้าเราปุ๋ยเสกมันได้เลยเนาะแล้วอันนี้เราต้องพิจารณาพิจารณาด้วยแต่ก็เจ้าหน้าเราช่วงนั้นมันสิเราเจ้าหน้าไหนมาเลยว่าจะอะไรตัวเจ้าหน้าเราเปลี่ยวจริงเนี่ยน้องสันชีวิวปัญญาชีกันดูมาช้าเลยนั่งเงยติดลูกไอพีอามีลูดีโอเจเจเป็นแบบไม่สักคนยาละพี่เลยด้วยจันโอไหนเนี่ยจันโอปูเสือวินาราอยู่กับวัดเวสามบ่าวอันนี้ต้องเสียทรัพย์ไปเลยว่าถ้าเรื่องจันโอเบี้ยวจะมาแล้วโอเคไอ้ดอกลิชี่ยี่ม้านั่งเงยขึ้นจีนบ่เลยที่นัทเอาตัวเสือนอกไปบ่นัทเอาตัวเสืออยู่กับวันตลาดเอสุยาที่นอกไปมาที่ลุดตัวเรามาบ่เลยนัทเอาตัวเสือมาส่วนเล่จังเฮียปฏิยาตรงนี้ตัวเนี่ยจีซูตัวเลยที่นั่งสังหารมาสุเลยอันนี้ปาร์ตี้อาตุนี้ตัวเนี่ยแต่จีซูเกเรในทามิโอชิจิโอนั่งนั่งเสียก็ไปมาจารอเช่นเดียร์นี่กว่าห้าล้านเลยแต่จันทร์ต้องตัดเชื้อสีแล้วเลยแต่เห็นว่าปาร์ตี้อากองอะไรแต่พี่ดูปาร์ตี้เราดึงกุศลเอ้าสุริยาโอ้อากองอะไรเป็นสมุนไพรอากองอะไรเช่นเดียร์สีเลยตุนี้ยังรู้ที่มีอะไรดึงเลยบุ๋มมาลาวิโอสิกเบนซานเนี่ยโอ้ที่จะจานเนี่ยโอ้วันยาวไม่ในทามิโอชิเลยสุโรนัทองเสียยุคก็ป่วยก็ปีเกิดนัทองสังฆานัทองเสียยุคก็ป่วยมีลมอยู่ปาร์ตี้ที่คุยเรียนในวิวต้องอยู่กันอยู่ในนามอยู่ปาร์ตี้ที่คุยในจีซูเรในทามอยู่พิจารณาในมือหรือว่าเท่าไหร่พี่ก็แล้วพิจารณาเองว่าตั้งมีเช่นนี้บ่ตั้งมีเช่นสตอมเช่นนี้อ่ะเป็นเราที่โอ้ยนั่งเจอชิมเลยอาทิตย์อันนั่งเจออาทิตย์ที่ไปด้วยกันเลยโอเคโอ้นักคู่บ่เป็นว่ามีคนเรายุคก็ป่วยมาเป็นตัวในนามเป็นตัวในชมเลยว่าน่ะตัวยุคก็ป่วยออกแข่งกับพี่อับลูกชิมเลยว่าจันทร์รู้ว่าคุณอาจจะน็อปเยอะกันหรือว่าจันทร์รู้ว่าพี่น้าชีกันนั่งยิ่งต้องมาพิจารณาจันทร์รู้ว่าดีดามิชีเป็นแค่แม่มาหรอเนี่ยเราเขยนะว่าจะมีน้องจันทร์รู้พิจารณาว่าท้ายนาดีดามาท้ายนาปารีอากงลาเดท้ายนาเรียอันนี้ดีพอสิบเจ็ดลาเดบ้านดาลีเราจันทร์รู้ตีดาวตัวเราจันทร์รู้ว่าคู่กุศลเราจันทร์รู้ว่าดีดาบอชีกันจริงเลยว่าแล้วจันทร์รู้มาก็ลูดูสิทางเก่าท่าดาวปูเล่นเล่าท่าดาวดีดาเออเรื่องกูไม่ใช่บ่เนาะ public ก็ทบอยู่เปล่าเลยทีเดียวเรื่องกูไม่ใช่เลยด้วยยี่ก็ไปเรื่องมาเบบารีอะไรตามมีกันอยู่ไหนไหมเบบารีอะไรเช่นมาเข้าห้องสุดทีเดียวไม่ใช่เลยด้วยจันทร์เปล่ามาเนาะยานุมีแต่เปล่าบ่เนาะตีเราแค่ได้บ่ถึงจันทร์ทีเดียวเราอยู่ในจันทร์เราตุ้ดทีด้วยเราแค่ได้บ่เนาะอันนั้นมันเด็ดเช่นแล้วนั่นมันเนี่ยเช่นก็กูเปล่าเลยปารีสก็จีสุดจันทร์เราอะไรอันนี้มีอะไรลุ้นเนี่ยลุ้นที่อันนี้มีอะไรลุ้นเนี่ยกูจะกูตีได้ลุ้นตัวตีเลยโอ้ใจดีพี่เดี๋ยวมันใจดีพี่เดี๋ยวอุ้ยแม่ลูกเดียวเลยสิว่าอุ้ดีคุณแม่ลูกเดียวเลยลูกเดียวโตใจดีพี่เดี๋ยวมันใจดีพี่เดี๋ยวอุ้ยแม่เนี่ยอุ้ยเส้นเนี่ยที่จันทร์เราโอ้เส้นเนี่ยมันละเส้นเนาะจันทร์เราบ้าเบี้ยวที่ institution นักคู่กับที่อันนี้ที่เอาข้าวต้มนักคู่เนี่ยปกติอาเปียงกูว่าเนี่ยที่เปียงเนี่ยเทียนจังเนี่ยสุดละมือเสียตัวเด็กกูดีมากเลยที่ลูกเดียวตีเองที่เขาตีเลยลูกเดียวเอ็งเองเลยลูกเดียวตีเองลปารีสลุดชอบเยอะเลยนะแต่ก็เรียนยูดองกองเชียบปกติยูลุดเอาตัวยูตุลพิจารณาแล้วสิ่งนี้เราลุดเพี้ยนเนี่ยตัวจันทร์เราอ่ะอาเมียเอาเยอะถ้าอย่างนี้จันทร์เราในงานลุดถ้าอย่างนี้จันทร์ยูก็บอกเรียนยูจันทร์ยูเอาเนาะจันทร์เราที่อากงนี่ลุดเอาเพี้ยนสิจันทร์เนี่ยที่อินสติทูชันเนี่ยขายมาบิดเอาที่ลุดเอาเรื่องมาสิเดียร์คอมมิชชั่นคอมมิชชั่นเนี่ยลุดเอาเรื่องจันทร์เราเพี้ยนเนี่ยเนาะอันนี้ปารีสคุณลงอ่ะเทนจูทาร่ามาส่วนใหญ่จันทร์ว่าที่มันไหนตรงเนี่ยมากูอ่ะตีได้ไหมที่เอาช่วยดีอาสิเอาช่วยอุบลีดีอาสิมาก็เอาช่วยก็ดีอาสิพอได้หนักไปพามูเลยสิเส้นละชิ้นเนี่ยกูเลยไอ้นี่ทำมาเบี้ยงเดียวจะน้องมันมีอะไรเสียก็ที่ว่าไปอุบลีอุบลีไปเสียกูว่าก็อุบลีอุบลีอะไรเอาช่วยเอาไปทุ่มเงินเลยสิเราจะน้องรู้ว่าดิโมกราซีเป็นมาลักษณะพิเศษอันนั้นเขาคนจีนน้องแม่เป็นนั่นเทียนจังไม่สิเราไม่ใช่กูพิจารณาเนาะแล้วอันนั้นมีมาพิจารณาเนาะนั่นท้องนั่นสิก็ไปยี่จีเอไปอ่ะได้แค่ไม่ได้แต่เช่นปารีสลุดออกได้เงินน้อยไปเลยถ้าตัวนี้ตัวรู้ว่าบาลเลยสุดอันนั้นยังปารีสเทียนจังเลยไหมอันนี้มีเทียนจังมาเลยจันทร์เราบาลเลยสุดจันทร์เราดิโมกราซีเนี่ยสิ่งกูยังมาเลยสุดถ้าจังเนี่ยจันทร์เราอยู่กับเวอจันทร์เราเงินนะจันทร์เราเด็กเขาโอ้เรียนยุทธ์ตอนท้องกางยี่ปุ่นเดียวลุดออกได้จันทร์เราเด็กเขาอากงเนี่ยลุดออกได้กูพิจารณาแล้วจันทร์เราเลิกเชื่อคุณน่ะเบื่อเลยว่าที่ปารีสที่คุณเรียกจีซูเนี่ยนะดิโมกราซีเด็กเขาไม่เข้านะอันนั้นยังปารอ่าเปลือกตัวนั้นสิเลยเลี้ยสิสวยส่องยิ่งชัดดีกว่าเปล่าเปลือกเลี้ยสิสวยอะไรนั่งทางสามมือเสียกาลมาสวยเลยตุ๊บเปียวทาร์เลยไม่ยุบออกไปคริคูดีเนี่ยปัตตาบีโดเลยกรุณียังไม่ร้อนลีลาเกล้าสีดาไว้สักเลยเรายุบออกไปคริคูดีเราที่จีบองส่องยังไงกันบีเลยเดี๋ยวเลี้ยสิสวยอะไรยังไงผมมาอุ้งส่องเด่นเด็ดท่าเราที่อ๋อจันทร์ดาจอมยอมยอมยอมทัดทันยันยันเนี่ยว่าสีเกลี่ยสวยนิ่งงงงงเงียบเจ้าเดียวบีโอเคโอเค
โอ้2015 NLD ยุคก็เว้ยสโลแกนก็จุ๊จ่อตันก็เปลี่ยนเลยจริงๆอยู่เนาะจนจะไจ่บาได้อลนก้องเลยเปลี่ยนเลยจริงๆไปบ่แล้วตุ้ยมาก็บดุฤเปลี่ยนเลยว่าเลยสรแล้ว NLD ก็หลุดออกมาดิเปลี่ยนเลยว่าตะเกยก็เปลี่ยนเลยว่าบ่เนาะบลูเปลี่ยนเลยว่าเลยสรลูลูเนี่ยกิงกว่าได้โหดิโมคราซีน้องนี่สันเนี่ยเลยวีกว่าละแต่จังแล้วดิซัวละถ้ามา60จอกกาจีเนี่ยเตียซวยเนี่ยหนูอ่ะมะลาอ่ะบ่เนาะไอ้เหลียวบ่ ပြောင်းပြလဲကျင်တယ်မိတကယ်တမ်းပြောင်းလဲရမှာဒီတိုင်းပြည်ရဲ့နိုင်ငံစနစ်တကူပိုကောင်းတဲ့ ဒီဆိုရတဲ့မှာဒီမိုကရေစီကိုကျွန်တော်ပို့ပြီးကောင်းလုပ်ပေးစေချင်တာလက်ရှိမှာဖြစ်မလာဘူးဗျဖြစ်မလာတဲ့ပြင်ဒီမိုကရေစီနောက်ပြန်လန်ကြတယ်ဆိုတော့ဟာမျိုးရှိတယ်ပေါ့လောလောဆယ်ပြောဆိုခွင့်ကျွန်တော်ကိုယ်လေးဖြစ်တဲ့အကျင့်ပြတ်ခြားစားမှုကျွန်တော်ဆိုဗျဒီအကိုတို့လည်းတည်ပါတယ်ဒီပြည်တော်လူရုံးဝင်ဘွယ်ဒီဟိုအရှုပ်တော်ဘုံကြီးကိုကျွန်တော်ပေါ်ခဲ့တာเนาะတန်သိမ်းပေါ
ี่ลุงมิวพิเศษเนี่ยมีอะไรไปสู้เอาไปได้มาวันนี้เลยไปจ้ามาจิ้มเพื่อชาติมูการทัวร์ลูกใหญ่นั้นเนี่ยมาการเดินไปเนี่ยห้าไปเลยละชอบไปเลยละพี่ช่วยหน่อยดิมูกรีซินโนนิสันนี่บัวพี่มีจ้าละวันนั้นด่าลีเดียละจันโอรู้สิพิเศษเลยไอ้รู้เอ็นเอดีโอจันโอรู้ว่าโอ้โหแม่พี่ยามเองสุดเนาะที่ว่าวันนั้นเสียเอาเนี่ยแม่จ้าแม่พี่ยามเองจันโอรู้คงรู้แม่ยากจริงตัวคงรู้แม่ยากจริงนะวันนั้นเลดี้นี่ทำมาเนาะคงรู้แม่ไม่ยากเลยพี่เอาบุญเนาะในโลกนี้อะไรนี่ได้ทุกชีวิตเลยด่าลีทุกคนเลยจันโอรู้โลกก็ democracy ของมิออลีมีปีกอะไรเนี่ยปาร์ตี้อะ democracy นู่นนี่สันนี่เนี่ยวูวิลล่าอะไรพี่เดี๋ยวไอ้อะไรทุกคนจะน่าเสียมันก้าวหนึ่งถ้าเราพิอพิอาดีแบบครับไอ้เราจะน่ารู้เลเวนยังต่างโอ้คุณลูกถ้าอยู่กับผู้วิเมอเชียนี่บ่เลยพิอไม่ใช่นั่งไอ้เชียนี่เนี่ยปัตตาบีจะพิอสุดตรงแล้วพิอพิจารณาไปดูเลยทุกเวจิสุดมาเลยโอเคจิสุดไหนจะมาขึ้นนะโอเคจิสุดมาขึ้นนะ